Allah haramna bunları rekodi. Allah kamaja kanara azaburi Allah yalanattu miliyan yalanattu. India takala miliyan Allah diri hijan kallu Allah ruanga dunia don bazar buja dayya. Allah Quran nizar benzine hajazar. Allah diyatan ruanga hajazar Allah tuhuri. Bala dunia, badi yang dunia, nama bulan Allah. Allah batasnya magi Allah jabal rahmat muzaire magi. আর কারণ আমাদের জিবা এখন কন্ডিশন আছে কন্ডিশন ইবাজে 50 বছরে পুরা দিন দিব তারা আরকান আর্মি হয় বর্মার মিলিটারি বলি হয় তারা এভাবে ডাবল গেম খেলায় আর কারণ কন্ডিশন জিয়ানে আছে ইয়ানরে সেভ হইতে নদিব এখন মানে 50 বছর আর তাই যেতাম মুই না আর 50 বছর তাই নিবে কিন্তু এখন হলে আর কারণের কন্ডিশন জিয়ানে আছে ইয়ানরে পিস কন্ডিউসিভ এনভায়রনমেন্ট কিভাবে গড়া যা ইয়ান গরিবল্লাই বলি রিলিভিং একটা রকলতুন কনসাল করা পড়িব আর বুঝিম কিভাবে করা যাদিয়ান এখন কন্ডিউসিভ এনভায়রনমেন্ট ন আর যাইম যাইবর পরিবেশ নইও আজ 9 বছর আর 6 বছর হইব যান সো জুকিবা গিয়ে এখন আর কনসাল করো আর পরিবেশ কিভাবে তৈরি করা যা হতে জিনিস ইনশাআল্লাহ আর বেগুন তৈরি করে বলা রেডি আছে আর দেশ মানে আর তো যাবলা হারে রাজি করা উড়ব নাকি জান তো দেশ আর তো হরিকাতে বিজ্ঞান গিতে নতো আর হনিকাতে হরন না গিতে নতো আর দেশত আর যাইতো চাইতে আর দেশত আই যাই বললাই বলি আর হকলো এরা আমার তার পারমিশন লাইব ইয়ান লাহতা ইয়ান তো হনদিন ইয়ান তো অ্যাকসেপ্টেবল ন जगन्नाथू किसी जगह नागराना करे दिलारे मुझे हमारा तू अपनी जगह वाला आजिया तारे सगाया हमारे पंचायती आरे बारा ये हागना लागो तारा दिखी बदलाव बयान देने को सुहार बिहार बुरा बयान होने वाला है जहाँ दिलाने क्यों करिए बनावा आगे भी किनारा बुजुर्ग करना वो नौजवान दोस्तों ना दोस्तों लगे थे मेंगर मसाला रे बाकी बोलना साफी हम करेंगे आप प्रोग्राम रे शुरू और जो बारंबार खत्म करता रहा पूरा नंबर उठाने के बाकी तो हमारे से नहीं बचता की बात है पूरा उठाने इस्लाम सिखाई दे रहे हैं जिल्ला इस्लाम है मेरा बंदर बड़ा अजर ऐसे तो छानेगा होगा ना कुछ दिया पड़े मुझे मन लगता है अल्लाह इंशाअल्लाह एक दिन हमारा बीसी हम कोई नहीं मेरा हमारे से लंगरी किसी को हमारे फर्स्ट ऑफ दे जिनसे सफर कर बोले कि अल्लाह रा बात प्रार्थना हमारी वहां और सारे दिन अल्लाह कसम हो रही रोइंगर माता दरी बाई अल्लाह और कम्युनिटी लेकर तो निनाय मत मुस्लिम अरकंदा सारा नमन नमन रखना नहीं सुजुद फौजी दादो तो आते हम भगवान